హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఫజల్ వాటర్ మీటర్ అండ్ శానిటరీ వర్క్స్కి వచ్చానండి. ఇది వచ్చేసి గోషా మహల్ రోడ్ అనమాట. హైదరాబాద్ వాటర్ వర్క్స్ ఆపోజిట్లో ఉంటుంది. ఇక్కడ వచ్చేసి మనకి అన్ని రకాల వాటర్ మీటర్స్ దొరుకుతాయి. మంజీరా వాటర్ కావాలంటే మనము గవర్నమెంట్ అప్రూవల్ ఉన్న వాటర్ మీటర్లు పెట్టుకోవాలి కదా. మరి ఇక్కడ చూద్దామా, రకరకాల వాటర్ మీటర్స్ అయితే ఉన్నాయి. చిన్న సైజు నుంచి పెద్ద సైజు వరకు ఉన్నాయి. ఈ బోర్డు మీద చూసారా, వీళ్ళు గవర్నమెంట్ అప్రూవల్ అయినదనమాట. వీళ్ళకి ఐఎస్ఓ సర్టిఫికెట్ కూడా ఉంది. ఇంకోటి వచ్చేసి వీళ్ళు ప్లంబర్ వర్క్ కూడా చేస్తారండి. ఇక్కడ ఎక్స్పీరియన్స్ ప్లంబర్లు కూడా ఉంటారు. ఇక్కడ వాటర్ మీటర్స్ కూడా రిపేర్ చేస్తారు. మరి లోపలికి వెళ్ళి ఆ సార్ని కలిసి అవన్నీ చూద్దాం. నాతో పాటు మీరు కూడా చూద్దరు కానీ రండి. వాటర్ మీటర్స్, sanitary and water supply pipe fittings, CP fittings, tiles, all bathroom accessories. Approved from the department. Yeah. Every house required water meter. And these meters are approved from the department. H.M.W.S and S.B.HYD, water works department. And we are in panel with the department. Sizes are available 15 mm to 400 mm. Domestic water meter. This is domestic. This is industrial water meter. This is industrial water meter. ఇది చూడండి, ఇది ఇండస్ట్రియల్ వాటర్ మీటర్ అంట. ఇప్పుడు సార్ పెట్టారు కదా చిన్నది, అదైతే డొమెస్టిక్. ఇది వచ్చేసి ఇండస్ట్రియల్ కి వాడతారు అని చెప్తున్నారు. ఇండస్ట్రియల్ అండ్ కమర్షియల్ ఫర్ అపార్ట్మెంట్స్. ఇది చూసారా అండి, ప్లంటో వాటర్ మీటర్ వాల్ మౌంటైన్ టైప్ అనమాట. ఇలాంటివి చాలా ఉన్నాయి ఇక్కడ అని చెప్తున్నారు ఆయన. ఇంకోటి వచ్చేసి ఇక్కడ సౌండ్ చాలా ఉందండి, అందులో మధ్యలో నేను మాట్లాడాను. ఇప్పుడైతే ఆయనకి రేట్లు అడుగుతున్నాను వాష్ బేసిన్వి. వాష్ బేసిన్ విత్ పెడెస్ట్రియల్. ఓకే, రేట్ కిतना है सर? This will cost you 2500. ఈ మోడల్ అయితే 2500 అంటండి. This is pillar cock, swan neck. This is also swan neck pillar cock. Sink cock also you can use. That is shower with arm. ये तो कितना है सर? This is also same 2200. బాత్రూమ్ ఎక్సెసరీస్ అండి, ఇదిగోండి. These are all modern wash basins. This is all modern wash basin. ఇది Hanging type. ఇది హ్యాంగింగ్. ये क्या है सर? Wall mixture. Hot and cold wall mixture. హాట్ అండ్ కోల్డ్ వాల్ మిక్చర్. ఇది చూపించండి. That is shower. రేట్ कितना सर इसका? 3000. 3000. ఇవన్నీ ఏంటండి? వాష్ బేసిన్ రౌండ్. ఇది వాష్ బేసిన్ రౌండ్. Counter table. काउंटर टेबल. ये क्या है? This is under counter round wash basin. ओके, ये oval under counter. ఓకే. ఇవన్నీ చూడండి, బాత్రూమ్ ఎక్సెసరీస్ ఇవన్నీ వెస్టర్న్ మోడల్లో ఉన్నాయి. ये सर ये वेस्टर्न मॉडल का रेट कितना है? Minimum 6500. 6500. ఇవన్నీ వెస్టర్న్ మోడల్ అండి. ఇది 6500 అంట. స్టార్టింగ్ ప్రైస్ 6500. Single piece. आप इंडिया का बता रहे बोल रहे हैं ना? For इंडिया में कितना है? इंडिया 800 minimum. 800 से Minimum. अच्छा, ये सब 800 से स्टार्ट है. ऊपर बता रहे ना, ऊपर. That is old type. Western. Old type. ఆ పైన చూపించేవండి అన్ని వెస్టర్న్ పాత మోడల్ అన్నమాట. Old model. 1500. 1500. Separate tank. You have to take separate. చూసారు కదండి, ఎన్ని రకాలు ఉన్నాయి. వెస్టర్న్ వాష్ బేసిన్ కానీ, యూరోపియన్ వాష్ బేసిన్ కానీ, ఇండియన్ వాష్ బేసిన్స్ కానీ, మళ్ళీ వాల్ మిక్సర్ టెలిఫోనిక్వి కానీ, వెస్టర్న్ టాయిలెట్ కమోడ్స్ కానీ, హాఫ్ పెడల్ వాష్ బేసిన్స్ కానీ, కౌంటర్ టాప్ వాష్ బేసిన్స్, సోప్ డిషెస్, ఇట్లా ఎన్నో రకాలైతే ఇక్కడ ఉన్నాయండి. అదే కాకుండా వీళ్ళు ప్లంబర్, మంచి ఎక్స్పీరియన్స్ ప్లంబర్ కూడా ఉన్నారండి. ఆథరైజ్డ్ లైసెన్స్ తీసుకున్న వాళ్ళు అనమాట ప్లంబర్స్.
మరి ఇన్ని రకాలు వీళ్ళ దగ్గర అయితే అవైలబుల్గా ఉన్నాయి. కదండి, నాతో పాటు మీరు కూడా ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. నెక్స్ట్ వీడియోతో